來看中東的局勢，敘利亞阿薩德政權倒台了後，以色列就趁機會去攻擊敘利亞境內的軍事目標，嘛佔領兩國之間的邊境。以色列總理納坦雅胡去到親身去到敘利亞境內範圍的烏蒙山，伊講以色列軍隊會一直駐守佇遮。敘利亞反政府軍推翻阿薩德獨裁政權了後，以色列用無希望先進武器落入極端組織手頭做理由，攻擊敘利亞境內將近500軍事目標，閣佔領兩國邊境緩衝區。以色列總理納坦雅胡佇17去敘利亞上懸山烏蒙山巡視，而且佮以色列國防部長、軍隊參謀長佮其他官員佇烏蒙山開會，閣翕影片發表聲明，表示以色列部隊會繼續駐守烏蒙山。這是第一擺有以色列總理佇任內到敘利亞領土。 רק קיבלה משנה תוקף בשנים האחרונות ובמיוחד בשבועות האחרונים עם האירועים הדרמטיים שמתרחשים כאן מתחתנו בסוריה. אנחנו נקבע את הסידור הטוב ביותר שיבטיח את ביטחוננו. 另外，阿薩德政權崩盤了後，佇敘利亞境內發現一个萬人墓仔埔。國際戰犯法庭檢察官拉普佇17表示，有證據顯示這是前總統阿薩德政府運作國家主導的死亡機器。為2013年以來，推測超過10萬人受酷刑，而且被殺害。受害者毋但是敘利亞人，抑閣有美國、英國等外籍人士。這是為二戰納粹以來毋捌看過嚴重暴行。根據收著資料顯示，親像按呢大規模的墓仔埔，恐驚抑閣有66個所在。 لهون كانوا يجيبوا انه جثث ويدفنوها، عرفت شلون؟ كانوا يجيبوا مثلا بيحفروا قبر، كل قبر ينزلوا له خمسة ستة ويطموا هدول اللي هون. في هنيك كمان، هنيك جور كبيرة وبيجيبوا يعني بالبرادات كانوا. 拉普補充講，除了欲查出2013年敘利亞人遭著大屠殺的真相以外，恐驚這每一个老百姓攏受阿薩德政權的恐嚇威脅，而且對遐原本抑閣有一絲希望，揣著失蹤人口受害者家屬來講，佇看著這个墓埔了後，願望完全破滅。目前受害者家屬佮人權組織咧努力推動國內外司法機構介入，追究相關的責任佮罪行。公視新聞新錄背編譯。